อยู่เฮือนก็หมานคือเก่ามื้อนี้ พุ้นน่ะ เอ้ย บ่หาแต่ไปเก็บให้เมียเด้อพี่น้องเด้อ พี่น้อง มึงดูเห็ดเผาะบัดนี้ มาโพดโพเด้อ โพดโพเด้อพี่น้องเด้อ เห็ดเผาะ ใส่น้ำออเจาะ เห็ดนี่คือเห็ดเผาะ หน้าเทศกาลก็ได้กินแต่เห็ดเผาะ ผู้ใดก็กินแต่เห็ดเผาะเบิดเด้อพี่น้องเลย หลายคักบัดนี้เห็ดเผาะ ผู้ใดไปก็ได้เด้อ ผู้ใดหมั่นขึ้นภูก็บ่อึดกินเด้อพี่น้องเด้อ มันเกิดอยู่เทิงหลังภูพุ้นน่ะ เห็ดเผาะ แต่ว่าอยู่เฮือนก็ได้กินดอกนี่ นี่ อยู่เฮือนแล้วนี่ บ่หาแต่ขึ้นภูดอก อยู่เฮือนข้อยก็ได้กินแล้ว แกงเห็ดเผาะมื้อแลงพี่น้อง เห็ดเผาะ เห็ดเผาะ แซ่บๆนำกันเด้อพี่น้องเด้อ มากินนำกัน เห็ดเผาะแกงแซ่บๆ ซดน้ำ ยำเปาะๆ แตกเปาะ แตกเปาะ ต้องเห็ดเผาะ ค่ะ แซ่บค่ะ